안녕하세요. 자, 이번에는 종소리를 가지고 다양한 방법으로 하는 반주를 해보겠습니다. 종소리를 먼저 I, M 이렇게 줄을 퉁긴 다음에 그 다음 줄에 대는 거를 아포얀도 주법이라 그래요. 멜로디는 아포얀도 주법을 사용해서 여기에 3번 줄을 엄지로 반주를 넣을 텐데 아라히레 주법으로 소를 칩니다. 다음은 소를 도레미파솔 이렇게 해서 도레미파솔 5번 줄에서부터 도예요. 이 포지션입니다. 도레미파솔 여기에서 이거를 엄지로 한번 해보세요. 멜로디는 위에서 엄지를 이렇게 누른 다음에 그 다음 줄에 대주세요. 여기다가 셋째 줄을 검지로 반주를 넣어주세요. 솔을 새끼손으로 계속 누른 상태에서 반주를 넣을 건데 도레미파솔은 도레미파솔 도는 3번 손, 레는 개방현, 미파솔 여기서 미미미 엄지로 미미미솔 도레미 파파파파파 미미미 레도레솔 소를 계속 이렇게 누르는 걸 이제 아이로 반주를 할 거예요.
포지션을 배울 텐데요. 5 포지션은 5프렛부터 1번, 2번, 3번, 4번 이 5, 6, 7, 8 프렛 에서 도, 레, 미, 파, 솔 이렇게 가는 거를 5프렛이라고 합니다. 5프렛에 레를 계속 누른 상태에서 미미미 종소리 엄지로 쳐보세요. 이거를 여기 3번 줄을 검지로 반줄을 넣어주세요. 그 다음에는 이제 7포지션이에요. 7번째 칸부터 1, 2, 3, 4 그래서 6번 줄에 이렇게 8프렛에서 6번 줄을 도로 잡고 도, 레, 미, 파, 솔 여기서 미미미를 엄지로 쳐요. 미, 솔, 도, 레, 미, 파, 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 도, 레, 솔, 미, 솔, 도, 레, 미, 파, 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 미, 솔, 솔, 파, 레, 도. 네, 도가 가운데 손, 2번 손, 새끼손이래. 미는 1번, 파는 2번, 새끼손으로 네, 4번이 솔입니다. 도, 레, 미, 솔. 이거가 충분히 익혀지시면 여기 3번 줄 개방현 솔을 반주로 넣어서 한번 해보세요. 반주로. 다시 한번 해드릴게요. 다음은 12포지션입니다. 12포지션, 12번 칸, 13프렛, 14프렛, 15프렛 이렇게 손가락 1, 2, 3, 4 가는 거를 12프렛이라고 하는데 13프렛에 2번 줄 여기가 도예요. 도, 레, 미, 파, 솔인데 이 미는 끝까지 눌러주세요. 1번 손으로. 도, 레, 미, 파, 솔 여기서 종소리 미미미를 IM으로 해서요. 네, 여기다가 세제 줄을 엄지로 반줄을 넣습니다.
도레미파솔. 여기 이제 다시 여기 이 포지션으로 와서 도레는 개방현, 도레미파, 미파는 1, 2번으로 하고요. 솔은 개방현, 도레미파솔. 그러고서 여기에 6번 줄, 이 낮은 솔을 계속 반주로 넣어줄 거예요. 여기 솔을 잡은 상태에서 이런 식으로 할 건데 2번 손을 계속 이 솔을 누른 상태에서 도레미파솔, 도레미파솔, 2번을 빼고 도레미파솔을 해요. 그런 다음에 여기서 종소리를 미솔 여기 레하고 솔은 개방현 하는 겁니다. 여기다가 미 하고 이제 6번 줄을 엄지로 반주를 넣습니다. 이번에는 5프레트 1, 2, 3, 4 4줄을 눌러요. 세아로 누른 다음에 3번 줄이 도예요. 2번 줄은 미인데 도미 이렇게 하고서 레는 3번 손 미파솔 도레미파솔 IM으로 종소리를 미미미 쳐보세요. 이렇게 한 상태에서 4번 줄에 솔도 여기 세아로 잡혀져 있는데 이 솔을 엄지로 반주를 넣는 거예요. 다음에는 이제 1번 줄에서 전체 1번 줄에서만 종소리를 다 하는 거예요. 미솔 도레미 다시요. 미솔 도레미 파파파파파 미미미레 도레솔 미솔 도레미 네, 이렇게 1번 줄에서만 종소리를 하신 다음에 3번 줄을 개방현을 엄지로 반주를 넣습니다.
엄지 개방약